పిల్లలందరితోనే మేము సుఖ సంతోషాలతో మేము ఇది చేస్తున్నాము. ఇటువంటిది అవుతే ఈ మాసంలో చేస్తున్నాము. అవుతే మేము ప్రత్యేకంగా దేవుళ్ళకి మేము ముందు నుంచి ఈ రోజు వరకు మేము దేవుళ్ళకు నమ్ముకొని ఉన్నటువంటి ఈ మా సందర్భంలో ప్రపంచానికి వచ్చినటువంటి కరోనా వ్యాధి మేము దానికి మేము పట్టించుకోకుండా మేము ప్రత్యేకంగా మేము దేవుళ్ళకు నమ్ముకొని ఈ రోజున మేము మాస్కులు కూడా బయట సిటీలోకి వెళ్తేనే మేము మాస్కులు వేసుకుంటాం. కానీ మేము లోపల ఉంటే మాత్రం మేము దేవునికి నమ్ముకొని చిన్నపిల్లలందరూ కూడా మేము ఇక్కడ మాస్కులు వేయడం జరగలేదు. మేము దేవునికి మేము ఎప్పుడైతే మేము నమ్ముకున్నామో దేవుని మొక్కుకున్నామో ఆ దేవుని పైన మేము భారం వేసుకొని మేము నమ్ముకుని ఉన్నాము. ఇప్పటికైతే మాత్రం ఎలాంటి మాకు వ్యాధి ఇలాంటి మన కరోనా సోకినటువంటి వ్యాధి మాత్రం మా ట్రైబల్స్కు కొలంస్కు ఎవరు కూడా రాలేదు. పోయిన సంవత్సరం నుంచి కూడా ఈ సంవత్సరం వరకు కూడా మాకు రాలేదు. కాబట్టి మేము ప్రత్యేకంగా మా సంస్కృతి సాంప్రదాయాలకు ఆచారాలకు మేము కట్టుబాట్లతో మేము పెద్ద మనుషులతో ముందు మేము చేస్తున్నటువంటి ఈ కార్యక్రమం మేము ప్రత్యేకంగా దేవుళ్ళకే మేము 7 తల్లులను అన్నారు మా పెద్ద మనుషులు. 7 అక్క చెల్లెలు 7 తల్లులకు మేము నమ్ముకొని ఆ రోజున నమ్ముకున్నటువంటి పెద్ద మనుషులు ఈ రోజున మేము కూడా కరోనాని ప్రపంచానికి వచ్చింది. కాబట్టి మేము కరోనా అనేది మేము కరోనాకు మేము భయపడకుండా మేము దేవుళ్ళకు మేము భయపడుతూ ఒక భక్తి శ్రద్ధలతో మేము ఇక్కడ ఈ విధంగా మేము సంస్కృతి సాంప్రదాయ ప్రకారంగా ఇప్పుడు మేము దేవుళ్ళకు మేము చేయడం జరుగుతూ ఉంది. కాబట్టి ఈ రోజున కూడా ఎవరు కూడా మనము కరోనా ఈ 9 తెగలకు సంబంధించినటువంటి ఇలాంటి చేస్తున్నటువంటి దేవుళ్ళకు ఎవరు కూడా భయపడకుండా మన జాగ్రత్తలు మనం పాటించుకుంటూ మనం ఉండవలసినటువంటి రోజులు సందర్భంగా వచ్చినాయి. కాబట్టి ఈ రోజున మనకు సందర్భంగా వచ్చినటువంటి టీవీ ప్రెస్ వల్ల కూడా మేము ఈ విధంగా మేము మా ఆవేదనలు కూడా మీకు ప్రభుత్వానికి పై వాళ్లకు మేము తెలియచేయడం జరుగుతూ ఉందని మీకు అందరికీ రామనాథ్ చేస్తున్నాం.